พี่น้อง ข่าวช็อกวงการหมอลำ แม่พญาหมอลำใจเกินร้อย ประกาศลาลง พี่น้องเอ๋ย อีแม่เพ็ญนภา ผ่องพรรณ อำลาหมอลำใจเกินร้อย เกือบ 10 ปีที่ยืนหยัดเคียงข้างสร้างผลงานบนเวทีหมอลำใจเกินร้อย แม่เพ็ญขอขอบคุณหัวหน้าบอย ศิริชัย ซอแอน อรดี ขอบคุณผู้บริหารทุกท่านที่ให้เกียรติแม่และดูแลในพื้นที่สร้างงานตลอดระยะเวลา 10 ปี แม่จะจดจำเวทีอันทรงค่าแห่งนี้ ด้วยรักจากใจแม่เพ็ญนภา ผ่องพรรณ โอ้ย มาลา อีแม่มาลา พี่น้องเอ๋ย โอ้ย ซ่างว่าแท้ว่า อยู่มาเป็น 10 ปี หัวหน้าบอยก็เลยมาแชร์ แล้วก็เขียนว่า โชคดีครับผม ขอบคุณที่ร่วมสร้างผลงานที่ผ่านมานะครับ เดินหน้าต่อไปครับ เป็นกำลังใจเสมอ รักษาสุขภาพนะครับ ว่าซั่นว่า รักษาสุขภาพนะครับ ว่าซั่นว่านั่นน่ะ แม่พญาลาลง ลาวก็ไปลาหัวหน้าบอย ศิริชัย พี่น้องเอ๋ย ก็สิลาทางโซเชียลหรือจั่งใดก็บ่จัก เพราะช่วงนี้หัวหน้าบอยไปทัวร์คอนเสิร์ตกับซอแอน อยู่ทางยุโรป กว่าสิกลับมาวันที่ 4 สิงหาคมกว่าพี่น้อง อีแม่เพ็ญนภาก็มาประกาศลาลง บัดนี้ข้อยไปเบิ่งเพจลาวเก่า ลาวก็อยู่กับท่งไฮ่ท่งนา ปิ้งปูปิ้งปลากินตามประสาชาวบ้านพี่น้อง เลี้ยงงัวตั๊ว สุมไฟอูดยุงให้งัวตั๊ว มื้อนั้นน่ะพี่น้องเอ๋ย มื้อนั้นก็เห็นหลกก๊าตั๊ว ชีวิตอันสโลว์ไลฟ์ มื้อนั้นก็ไปวัดไปวาพี่น้องเอ๋ย วันเข้าพรรษา วันอาสาฬหบูชา ไปทำบุญ เอ๊ะ ลาวสิกลับบ้านไปเลี้ยงงัว ไปเฮ็ดไฮ่เฮ็ดนา ใช้ชีวิตสโลว์ไลฟ์หรือจั่งใดพี่น้องเอ๋ย แม่พญาถึงบทร้ายก็ต้องร้าย สิไปโง่ดอกมันหยัง ประสาคนซังสิไปงึด ส่ำโกงบ่มีย้านน่ะนะ กลอนลำในตำนานเด้อ กลอนลำอีแม่อันเพ็ญนภาพี่น้องเอ๋ย เอ๊ะ บัดนี้ข้อยไปเห็นเพจของหมอลำเกรียงไกร เกรียงไกร อีสานศิลป์ มาโพสต์เป็นเงาดำๆ แล้วก็เขียนว่า เปิดตัวแม่พญา ฉายาจุดๆๆ ดาวร้ายระดับตำนาน หมอลำ 100 ล้าน เกรียงไกร อีสานศิลป์ เอ๊ะ เอ๊ะ ได้แต่เอ๊ะ เอ๊ะ เนาะ แต่ว่าใต้คอมเมนต์นั่น มีบางคนเม้นว่าเป็นคุณแม่เพ็ญนภา ว่าซั่นว่า หรือว่าอีแม่เพ็ญสิไปอยู่เกรียงไกรติพี่น้องเอ๋ย แม่นบ่ เพราะว่าลูกชายลาวแม็ก เกียรติศักดิ์นี่ก็อยู่กับเกรียงไกร อีสานศิลป์นะ หรือลาวสิไปอยู่กับลูกชายลาว ก่อนหน้านี้อีแม่เพ็ญนภาก็เคยไปสอนลำให้หมอลำเกรียงไกร อีสานศิลป์เนาะ เพราะว่าลูกชายอยู่นั่น หมอลำแม็ก เกียรติศักดิ์อยู่นั่น หรืออีแม่สิไปอยู่นำลูก หรือจั่งใดพี่น้องเอ๋ย ก็รอติดตามตอนต่อไปเนาะ ว่าความชัดเจนสิเป็นจั่งใดพี่น้องเอ๋ย มันก็เป็นกำลังใจให้ซุกำซุฝ่ายนั่นละ ไปอยู่ทางใดก็รักษาขนบธรรมเนียมประเพณีอีสานบ้านเฮาไว้ อย่าให้ถิ่มตาย มาลัยสูญเลือดอีสานบ่ทันสิ้น เสียงแคนเสียงพิณก็ต้องอยู่ ดอนปู่ตาบ่ทันม้าง เมืองอีสานบ่มีมื้อฮ้าง ว่ามาลัย รักษาวัฒนธรรมประเพณีศิลปะการแสดงหมอลำบ้านเฮา ให้รุ่งเรืองเหลียงเหลี่ยมซ่อยกัน อีแม่ก็อยู่มาเกือบ 10 ปีแล้ว แล้วก็ไปมาลาไหว้ตามฮีตตามฮอย บ่ได้ตนฮ้านดอก อีแม่ก็ได้ พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ